गुड मॉर्निंग फ्रेंड्स, आज हम एग्जाम हाउ टू सॉल्व इक्वेशंस इन 10 सेकंड्स माने इक्वेशन दिया गिव तो आमी 10 सेकंड बा 5 सेकंड में कैंडिडेट सॉल्व कर पण सो इक्वेशंस किनी केनो का अपना मन कुछ इखिनी मन इखिनी अगर अपन जगह एटा मन थुबो जे ए2 मन से ना माइनस इनटू माइनस इक्वल टू प्लस प्लस इनटू माइनस इक्वल टू माइनस माइनस इनटू प्लस इक्वल टू माइनस और प्लस इनटू प्लस इक्वल टू प्लस एटु मन से ना सो इखिनी ए चार्ट ए এই সাইডে মনত থব দেই। সো ইকুয়েশনস মানে কি আপোনাৰ ইকুয়েশনস টো সলভ কৰিব হলে আপোনাৰ ডি মেথড আছে, এলিমিনেশ্বন মেথড আছে, সাবস্টিটিউশ্যন মেথড আছে। সো এইখিনি মেথড কৰিলে আপোনাৰ বহুত দেৰি হ'ব, আপোনাৰ দুই তিনি তিনি চাৰি মিনিট লাগি যাব। যদি ডাঙৰ ইকুৱেশ্যন দিয়ে তেতিয়াতো আৰু বেছি সময় লাগিব। সো এইটো আমি 10 ছেকেণ্ডছ বা 5 ছেকেণ্ডছত কেনেকৈ সলভ কৰিম সো আমি চাওঁ হওক। সো এইখিনি মনত থব লাগিব কিন্তু আপোনালোকে দেই, মাইনাছ মাইনাছ প্লাছ, প্লাছ মাইনাছ মাইনাছ, মাইনাছ প্লাছ মাইনাছ, প্লাছ প্লাছ প্লাছ। সো এইখিনি মনত থব লাগিব। সো এইটো চাওঁ হওক, ইকুয়েশন চাৰিটা চাৰিটা প্ৰকাৰৰ থাকে, হয়নে? প্ৰথমটো আমি লৈ লৈছোঁ এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি কোৱাড্ৰেটিক ইকুৱেশ্যন। চ' এইটো এনেকুৱা দিয়া থাকিলে আমি কেনেকৈ চল্ভ কৰিম, ঠিক আছে? চ' এতিয়া চাব, যদি এনেকুৱা দুটা প্লাছ দিয়া থাকে তেতিয়া আমি কেনেকৈ চল্ভ কৰিম। ফাৰ্ষ্ট আমি চাম এই চিৰ আগত কি আছে, ঠিক আছে? চিৰ আগত কি আছে, চিৰ আগত যদি প্লাছ আছে, এই চিৰ আগত যদি প্লাছ আছে, চ' এইটো মানে কি হয়, ৰুটছ দুটাৰ চাইন একে হ'ব, ৰুটছ হেভ চেম চাইন। বুজিলে? চিৰ আগত যদি প্লাছ আছে তেতিয়া যি ৰুটছ ওলায় সেই দুটাৰ চাইনটো একে হ'ব। এতিয়া চাইনটো কি হ'ব, প্লাছ হ'ব পাৰে মাইনাছ হ'ব পাৰে, চ' এইটো আমি কেনেকৈ গম পাম, আমি এই বি আগৰটোৰ লগত গম পাম। যদি বি আগৰ আগত প্লাছ থাকে, মনত কৰিব দেই, ভালকৈ চাব, যদি বি আগত প্লাছ থাকে তেতিয়া ৰুটছ দুটা নেগেটিভ হ'ব, যদি বি আগত প্লাছ থাকে তেতিয়া ৰুটছ দুটা ৰুটছ উইল উইল বি নেগেটিভ। বুজি পালে কথাটো? সদায় প্ৰথম চাব সদায় চি আগত কি থাকিব, যদি চি আগত প্লাছ থাকে তেতিয়া ৰুটছ দুটা চেম চাইন হ'ব, মানে প্লাছ থ্ৰী প্লাছ ফ'ৰ এনেকুৱা হ'ব, প্লাছ টু প্লাছ ফাইভ এনেকুৱা হ'ব, মাইনাছ টু মাইনাছ ফাইভ, মাইনাছ থ্ৰী মাইনাছ ওৱান হ'ব, প্লাছ মাইনাছ দুইটা হ'ব পাৰে, চেম চাইন হ'ব। যদি এতিয়া আমি চাম বি আগত কি আছে, যদি বি আগত প্লাছ আছে তেতিয়া ৰুটছ উইল বি নিগেটিভ, মানে এতিয়া আমাক ইয়াৰ ৰুটছকেইটা কি কি হ'ব, ধৰি লওক মাইনাছ ডি হ'ব পাৰে, মাইনাছ ই হ'ব পাৰে, মই জাষ্ট এনেই ধৰিছোঁ। এতিয়া চাওক, মই আপোনাক এটা এক্সাম্পল দি দিম, ঠিক আছে? এইখিনিলৈকেতো বুজি পালে, এতিয়া আমি কেনেকৈ কৰিম চাব। এটা কাম কৰোঁ, গোটেইখিনি মই একেলগে লিখাই দিওঁ, তাৰপিছত একেলগে এক্সাম্পল কেইটা দি দিম, ঠিক আছে? নেক্সট আহিলে স্কুৱেৰ মাইনাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ'। চ' এইটো কি হ'ব, ৰুটছ কি কি আহিব, ইয়াৰ ৰুটছ কি কি হ'ব, ইয়াৰ ৰুটছ হ'ব আপোনাৰ ৰুটছ কি কি আহিব, মাইনাছ মাইনাছ, হয়নে? দুটাৰে মাইনাছ হ'ব, ৰুটছ দুটাৰে মাইনাছ হ'ব। চ' ইয়াৰ কি হ'ব, প্ৰথম আমি কি চাম, চি আগত প্লাছ আছে, চ' ৰুটছকেইটা ইকুৱেল হ'ব, মানে একে চাইনৰ হ'ব, একে চাইন কি হ'ব, চ' চি আগত প্লাছ আছে ৰুটছকেইটা একে চাইন হ'ব, চ' একে চাইন কি কি হ'ব, বি আগত কি আছে মাইনাছ আছে, চ' একে চাইন কি হ'ব, প্লাছ প্লাছ হ'ব, ইয়াৰ উল্টা ইয়াৰ অপজিট হয়, ঠিক আছে? এতিয়া নেক্সটো চাওঁ, এইখিনি লিখি লওক ভালকৈ, মই আপোনালোকক এক্সাম্পল কৰাই দিম, তেতিয়া ভালকৈ বুজি পাব কেনেকৈ চল্ভ কৰিব লাগে। ফাৰ্ষ্ট এইখিনি মনত থ'ব খালি, মাইনাছ বি এক্স প্লাছ চি হ'ল ন, এইটো এতিয়া এইটো কি হ'ব, ৰুটছটো চি আগত কি আছে মাইনাছ আছে, চ' মাইনাছ মানে কি হয়, ৰুটছকেইটা চেম চাইন নহয়, আইডাৰ আপোনাৰ প্লাছ মাইনাছ হ'ব পাৰে বা মাইনাছ প্লাছ হ'ব পাৰে, হয়নে? হয়নে? এতিয়া চাওক বি আগত কি আছে, প্লাছ আছে, এইটো ভালকৈ চাব দেই, চি আগত মাইনাছ আছে, চ' ৰুটছকেইটা চেম চাইন নহয়, প্লাছ মাইনাছ হ'ব পাৰে বা মাইনাছ প্লাছ হ'ব পাৰে। বি আগত কি আছে, প্লাছ আছে, এতিয়া বি আগত যদি প্লাছ আছে, চ' ৰুটছকেইটা আপোনাৰ যোনটো বেটাৰ হয়,
जुन्तु ग्रेटर है तार आगत आमी माइनस दिम और जुन्तु स्मॉलर है तार आगत आमी प्लस दिम बुझि पाले केने केने केवल सा रूट्स 2 माइनस इसले सेम साइन न होबो प्लस माइनस होबो माइनस प्लस होबो ते हेतु केने के गम आमी बी आगत प्लस तार अपोजिट 2 बी आगत प्लस आसे तार अपोजिट कि माइनस माइनस 2 ग्रेटर साइन लगो लागिबो और प्लस 2 स्मॉलर साइन लगो लागिबो बुझिले এই যে কেনে থাকে কি হবো সি আগত মাইনাস আছে সেম সাইন নহয় বেলেগ বেলেগ সাইন হবো কি কি হবো এটা গ্রেটার বেলেগ বেলেগ সাইন হলে আপনার গ্রেটার স্মলার আহি যাব বুঝি পালে গ্রেটার স্মলার আহিব এটা গ্রেটার আগত কি হবো বি আগত মাইনাস আছে সো গ্রেটার আগত প্লাস হবো এনেকে সি এ স্মলার আগত মাইনাস হবো বুঝিলে এটা চাইলে মই আপনার এক্সাম্পল কৰাম এটা তাই বুঝি পাব আপনাৰ ভালকে তো এটো মনত থব ঠিক আছে এই চাৰিটা হ'ল এই চাৰিটা আপোনালোকৰ ইকুৱেশ্যনছ হয় কোৱালিটিভ ইকুৱেশ্যনছ চাৰিটা থাকে তো নেক্সট আমি ইকুৱেশ্যনছখিনি কৰিম এতিয়া কেনেকৈ চল্ভ কৰিব লাগে চাব কিমান সোনকালে হৈ যায় চাব আপোনালোকে আপোনালোকে একো মেথড ইউজ কৰিব নালাগে না ইলিমিনেশ্যন না ছাবষ্টিটিউশ্যন একো মেথড ইউজ কৰিব নালাগে ঠিক আছে আমি চাম প্ৰথমটো এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি টু চাই আছোঁ ঠিক আছে 4x plus 3 এইটো কেটো দিয়া আছে এটো দিয়া আছে এতিয়া আমি এটো কেনে সলভ কৰিম চাও কেনে কে কোন কালে হ'ব দে প্লাস এটো সি হয় নে এটো মতে হলো x স্কয়ার প্লাস bx প্লাস c c টু 3 হ'ব b টু 4 হ'ব আৰু a টু হ'ল 1 ইয়াত একো না থাকিলে 1 থাকিব ঠিক আছে সদায় মনত থ'ব এনে কাংকৰ আমি এই ফার্স্ট দুটা মাল্টিপ্লাই কৰিম 3 ইনটু 1 इतिया एनोकाटा आमी बिचारिम जोंदु एतु लगत मिले साउ माने मखबो खुजिसु जे 3 * 1 3 होय आसे ठीक आसे 3 * 1 3 सो आमी 3 फॅक्टर किनी की होबो दिया या फॅक्टर किनी की होबो ओकल एटा होबो 3 * 1 होय होबो माने 3 * 1 होय या फॅक्टर बुझि पाले की की इंटू कोइले माने आमी 3 पाम सो एतु सो ओकल आमी एतु इंटू कोइले 3 पाम सो या इतिया ইয়া কি হ'ব এটা হ'ব পাৰে 3 প্লাছ 1 এটা হ'ব পাৰে 3 মাইনাছ 1 বুজি পালে কথাটো কেনেকৈ কৰিলোঁ চ' এইটো কি হ'ব 4 আৰু এইটো হ'ব 2 মানে চাওক ফাৰ্ষ্ট আমি এইটো আৰু এইটো ইনটু কৰিলোঁ 3 ইনটু 1 3 চ' এই 3 টোৰ ফেক্টৰখিনি ওলালোঁ কি কি আমি মাল্টিপ্লাই কৰিলে 3 পাম চ' আমি ইয়াত এটাই হ'ব 3 ইনটু 1 3 মাল্টিপ্লাই কৰিলে 3 পাম চ' 3 ইনটু 1 কি হ'ব পাৰে এটা হ'ব 3 প্লাছ 1 এটা 3 মাইনাছ 1 সো ইতিয়া 4 টু কত হৈ আছে এটো 3 প্লাছ 1 হৈ আছে মানে রুটস কি নে কি হ'ব আপোনাৰ 3 হ'ব পাৰে 1 হ'ব পাৰে বুজিলে এটা এটা সাইন অফ টা আইলে প্লাছ আছে সো ইকুৱেল সাইন হ'ব কি ইকুৱেল সাইন হ'ব বি আগত প্লাছ আছে সো ইকুৱেল সাইন কি হ'ব মাইনাস মাইনাস বুজিলে মাৰ তমন কোৱাইলি আপোনাক ক্লিয়ার হৈ যাব তেলেকে নিয়েকে ঠিক আছে সো এটো এনেকে কৰিলো এতিয়া মই নেক্সট টু চাওঁ নেক্সট টু কৰিম হ'ব নেক্সট টু এনেকুৱা যদি দিয়া আছে এতিয়া ফাৰ্ষ্ট টাইম কি কৰিম এই 5 টো আৰু 10 টো আমি ইনটু কৰিলোঁ ঠিক আছে 5 ইনটু 10 50 হয় এটা 50 কি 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 মাল্টিপ্লাই কৰিলে আমি 50 পাম 10 ইনটু 5 হল ঠিক আছে আৰু এটা কি হ'ব 2 ইনটু 25 হয় নাই আৰু যাব নাই আৰু নাযায় এইটো এই দুটা হ'ব চ' 2 ইনটু 25 চ' এতিয়া 10 ইনটু 5 কি কি হ'ব হ'ব পাৰে 10 প্লাছ 5 হ'ব পাৰে বা 10 মাইনাছ 5 হ'ব পাৰে হয় তেনেকৈ ইয়াত 25 প্লাছ 2 হ'ব পাৰে 25 মাইনাছ 2 হ'ব পাৰে হয় বুজিলে চ' এইটো কি হ'ব 15 এইটো 5 এইটো 27 এইটো 23 চ' আমাৰ 27 আছে ন 27 টো ক'ত হ'ব ইয়াত হ'ব 25 আৰু 2 চ' ৰুটছকেইটা আহিলে 25 আৰু 2 এতিয়া চাইন কি হ'ব
then ये तो सी है, सी का कैसे प्लस है, प्लस माने इक्वल साइन ले की होगो, साइन की तरह की होगो, बी अगर कैसे माइ प्लस, तो साइन की तरह होगो माइनस माइनस, बुझी ले, तो इतनी अपन लोग के कोई को नला गेम हुआ जस्ट बुझा दिसु, कोई भी अपन लोग डायरेक्ट कहने के साले 10 5 जा 50, 50 होले की हो 25 2, 25 2 लगाई ले 25 2 साइन की हो प्लस, प्लस से तो इक्वल साइन, प्लस से माइनस माइनस, सही बोल এখিনি জাস্ট মই আপোনাক বুজাব দিছো দেই এখিনি কৰিব নালাগে আপোনাক আপোনাক যেতিয়া প্ৰেক্টিচ কৰিব ভাল যাব প্ৰেক্টিচ তেতিয়া আপোনাক জাস্ট এটো নাম্বাৰ দা এপ্লাই কৰি দিব পাৰিব বলে সো নেক্সট চাও আৰু কোৱেশ্চন আকা মই ঠিক আছে এবার আমি চার্টটা নেব না ঠিক আছে ইজি না ইসু চাও কেনে করিম প্রথম 4 ইনটু 3 করিলু 12 12 গুণ 12 এর ফ্যাক্টর কি কি আছে 4 ইনটু 3 পাম 6 into 2 पाम, है ना? और 12 into 1 तो एक यार, एक रात 7 को ढूँगो 4 plus 3 हो दाए आपने मुखटे उलाई रहो पड़े 7 को ढूँगो, 4 plus 3 7 हुए ऐसे कारण 6 plus 2 8 हो, 12 plus 1 13 so 4 plus 3 7 हुए ऐसे so किये पामा 4 और 3 आई ले plus ऐसे, same sign हुआ, की हो minus, minus, ये sign तो opposite हुए किया sign so वो बुला ले, किमान time लेगी ঠিক আছে বুঝি লাগে না করো সো এটা নেক্সট টু সাম এ নেক্সট নেক্সট টু আমি সাম x টু মাইনাস bx প্লাস c আসলে না এইটো কৰো কেনেকে হ'ব ফার্স্ট আমি ফার্স্ট সদায় আমি এইটো মাল্টিপ্লাই কৰিম 3 ইনটু 5 15 15 কি হ'ব ৰুটছ কৰা সাম কি কি ৰুটছ হ'ব 15 ইনটু 1 আৰু কি হ'ব 5 ইনটু 3 আৰু আৰু নাই ন সো 15 ইনটু 1 আমি কি পাম এটা 15 প্লাস 1 পাম এটা 15 মাইনাস 1 পাম সো এটা কি হ'ব 16 আৰু টু 14 ইয়াত কি পাম 5 প্লাস 3 পাম এটা 5 মাইনাস 3 পাম সো 5 plus 3 8, 5 minus 3 2 মানে আপনা রুটস কেটা উলাই পেলে এনেকুৱা এটা উলিয়াব লাগিব যোনটো প্লাস বা মাইনাস কৰিলে আমি 8 পাম সো হেতু উলিয়াব লাগিব সো 8 ইয়াত আহি আছে সো রুটস কি হ'ব 5 আৰু 3 এতিয়া চাব সাইনটো কথা আহিলে প্লাস আছে ইকুৱেল সাইন হ'ব সে ইকুৱেল সাইন সি আগৰ প্লাস আছে মানে ইকুৱেল সাইন দুটা সাইন একে হ'ব একে কি হ'ব এতিয়া প্লাস হ'ব বা মাইনাস হ'ব পাৰে সো একে কি সাইন হ'ব সেইটো কাৰণে আমি বি টো চাম সো বি টো আগৰ মাইনাস আছে সো একে সাইন হ'ব প্লাস প্লাস তার অপোজিট টু হয় ঠিক আছে বুঝলে সো এটা হল রুটস কেটা ফার্স্ট আমি ইয়াত একো নাই একো নাই মানে 1 এটা আছে সো 18 ইনটু 1 15 হল 18 কি হব 6 ইনটু 3 9 ইনটু 2 আৰু 18 ইনটু 1 হয়নে সো 9 টো কত পাইছো দিয়া 9 টো কত পাইছো 6 ইনটু 3 পাইছো হয়নে 6 প্লাস 3 পাইছো তো 6 প্লাস 3 আমি 9 পাইছো সো রুটস কৰা কি হব 6 আৰু 3 প্লাস হল প্লাস হল সেম সাইন কি সেম সাইন হব মাইনাস আছে সো প্লাস প্লাস সেম সাইন হব সো এটো আমি যদি এনি কৰো তেতিয়া কেনেকে কৰিম চাও
एक्स स्क्वायर होल माइनस आको वन एटीन होल एटीन आम की पाई नाइन इंटू टू पाई है ना नाइन इंटू टू सिक्स इंटू थ्री तो सिक्स प्लस थ्री आम नाइन पाई माइनस सिक्स ए नाइन टू ठाई आम सिक्स प्लस थ्री लिख पारो है ना प्लस एटीन मैं तो जेनेरल मेथड तो दी एक्स स्क्वायर यार आको प्लस आसे सो माइनस होल सिक्स एक्स और माइनस प्लस थ्री एक्स है ना प्लस एटीन इतना एक कम एक्स तो कमन आनिल एक्स तो कमन आने की एक्स माइनास सिक्स थी है ना सो माइनास थ्री तो कमन आनिल माइनास थ्री तो कमन आनी जो लगे इतना एक्स हम कि प्लस टू माइनास जा कारण आम माइनास टू कमन लीस ठीक है जो कन्फ्यूजन लगे अपनी एबार चाह इतना प्लस आज प्लस माइनास हल माइनास प्लस जो अपनी बैसा जो प्लस दिया तो अपनी जो चेक कर माइनास प्लस ओ ये भूल माइनास हम सो इतना माइनास लिख पे तैनक ठीक है सो तो भल्के मन रखा माइनास टू उलियां सैन क्या सदा चेन्ज हम माइनास टू एक्स माइनास टू सो एक्स माइनास सिक्स तो जो कमन आनो कि हम देखिए एक्स माइनास थ्री इकुअल टू जीरो सो इतना कि पा एक्स माइनास सिक्स इकुअल टू जीरो पा मैंने माइनास सिक्स तो इकुअल साइन में फैला कि हम प्लस सिक्स और एट पा एक्स माइनास थ्री इकुअल टू जीरो मैंने एक्स इकुअल टू थ्री ठीक है सो ये मैं बुझा दी तो ना अपने यूट कर प्लस सिक्स प्लस थ्री प्लस सेम सैन हम सी एवर आज प्लस सेम सैन माइनास आज सो प्लस सिक्स प्लस थ्री प्लस आई दूटा ठीक है सो यू मैं जैसे अपना बुझा कैसो सो तैनक हूँ खाली ये सब अपने एटीन इंटू वन एटीन है ये तो उलिये लगभग लगे कितना दू नुलियाले ये प्रब्लेम हो जाए पीछे नेक्स्ट टू फोर एक्स स्क्वायर प्लस थर्टीन एक्स माइनस एक्स ये तो जो है कि हम सो इतना कि करम एक इंटू करम फोर इंटू फाइव ट्वेंटी है ना ट्वेंटी फैक्टर उलियाल कि ऊल ट्वेंटी इंटू वन फाइव इंटू फोर और जो मैंने और ना जाए सो ट्वेंटी इंटू वन कि हम एटा हम ट्वेंटी प्लस वन ट्वेंटी वन और ट्वेंटी माइनास वन नाइन्टीन सो इतना एक ना नाइन्टीन सो इतना वन ही आसा नेक्स्ट चाह फाइव प्लस फोर नाइन फाइव माइनास फोर वन कि इतना फाइव माइनास फोर इकुअल टू वन ये आई सो आम रूट क्या कि हम फाइव और फोर इतना सैन कि हम माइनास सैन चाह माइनास आस मैं सैन क्या इकुअल ना इतना प्लस माइनास हो पे माइनास प्लस हो पे ठीक है इतना भल्के आगत कि प्लस आसे सो बी आगत जो प्लस थके ग्रेटार टू सदा माइनास हम सो मैं ग्रेटार टू कौन है इतक डांगर तो माइनास फाइव और फाइव और माइनास प्लस हो बुझे फर्स्ट आम चाल सी आगर सैन तो माइनास आस सी आगर सैन तो माइनास माइनास होने लिखिल सैन क्या इकुअल ना इतना अपना प्लस माइनास हम माइनास प्लस हम कितना कौन आगत माइनास हम कौन आगत प्लस हम सो ये आम कैसे बी आगर सैनटे बी आगर सैन तो जो प्लस है ग्रेटार टू जो डांगर है माइनास हम ठीक है सौ तो प्लस हम बुझे
Alright. এতিয়া এটা আমি কি কৰিম মাল্টিপ্লাই কৰোঁ 18 ইনটু 3 24 24 কিমান হ'ব এটা হ'ল 24 ইনটু 1 এটা হ'ল 18 ইনটু 3 হয়নে আৰু 20 ইনটু 2 আৰু যাব নেকি 6 ইনটু 4 ঠিক ওলাই আছে হয়নে 3 ইনটু দিলোঁ ন চ' এতিয়া এই 2 টো ক'ত পাম আমি 2 to 24 plus 1, 25, 24 minus 1, 23. Yet na pao. 8 plus 3, 11, 8 minus 3, 5. So yet na pao. 12 plus 2, 14. 12 minus 2, 10. So yet na pao. 6 plus 4, 10. 6 minus 4 equal to 2. Yet pa yaso. 6 minus 4 equal to 2. So amara ki hobo? 6 aru 4. To itia sign to sum. কি আছে সাইন এইট ওভার কি আছে মাইনাস সো মাইনাস হলে কি হব সেম সাইন নহয় বেলেগ বেলেগ সাইন হব এতিয়া কি দিও বি আগত কি আছে মাইনাস সো ডাঙরটা আগত কি হব প্লাস আর সরুটা আগত মাইনাস হব বুঝলে সো ইয়ার বি টু সদায় উল্টা হয় ঠিক আছে বুঝি পাইছে কেনে কইলো সো এখিনি আপনা কিমান টাইম লাগব ম্যাক্সিমাম 10 সেকেন্ডস লাগব সো এটু সলভ কৰি সো ভালকে প্র্যাকটিস কৰক এনেক অঙ্ক আপনা হেড মাইব গুগলত মাইব অঙ্ক ইকুয়েশনস কোয়াড্রেটিক ইকুয়েশনস বুলি গুগলত মাইব সো ঢিয়ে আইব ইকুয়েশনস তেনেকে তো প্রত্যেকটো তেনেকে এটা এটা সলভ কৰি গৈ থাকিব তেতিয়াহে আপোনাৰ বুজিব আৰু কিবা ডাউট থাকিলে মোক কমেন্ট ছেকশ্যনত কমেন্ট কৰিব ঠিক আছে সো আৰু এটা মই শিকাই দিম ধুনীয়া এটা টেকনিক এটা শর্টকাট এটা মই কেনছো আৰু এটা ৰব এতিয়া চাওক আপোনালোকে ধৰি লওক আপোনাৰ কুৱেশ্যনত পৰীক্ষা আহিলে 69 স্কুৱেৰ বা 58 স্কুৱেৰ এনেকুৱা আহিলে এতিয়া 69 টেবুলখন মনত থ'ব নোৱাৰে আপোনালোকে হয়নে সো এইটো এতিয়া 69 ইনটু 69 কৰি দিবলৈ আপোনাৰ বহুত টাইম লাগিব তো ইয়াৰ এটা উপায় এটা আছে আপোনাৰ কেনেকৈ কৰিম চাব এতিয়া যদি আপুনি এইটো স্কুৱেৰটো ভাঙে ফাৰ্ষ্ট এ পাৰ্টটো 9 স্কুৱেৰ কৰি ল'ব ঠিক আছে 9 স্কুৱেৰ কৰিব 9 স্কুৱেৰ কিমান হ'ব 9 ইনটু 9 কিমান হ'ব 81 হয়নে 9 ইনটু 9 81 হ'ল 81 ওৱান থাকিলে 8 কেৰি থাকিলে ঠিক আছে 8টো কেৰি থাকিলে এতিয়া নেক্সট আহিলে এ 6 ইনটু 9 ইনটু 2 একেটা ইনটু কৰিব লাগিব ঠিক আছে এতিয়া কি হ'ব 6 ইনটু 2 12 12 ইনটু 9 কিমান হ'ব 108 108 প্লাছ 8 কিমান হ'ব 116 116 হ'ল হয়নে 116ৰ আমি কি ল'লোঁ 6টো ল'লোঁ বাকী 11টো কেৰি থাকিলে হয়নে চ' 11টো কেৰি থাকিলে এতিয়া নেক্সট লাষ্টটো আপোনাৰ এই 6টো স্কুৱেৰ কৰিব 6টো স্কুৱেৰ মানে 6 ইনটু 6 36 36 প্লাছ 11 46 47 এইটো হ'ল এনচাৰটো হয়নে ওলাব নেকি নেক্সট চাওঁ এইটো স্কুৱেৰ কৰক 8 8 64 64 4 6 2 কেৰি থাকিলে এতিয়া 5 2 10 10 8 80 80 প্লাছ 6 86 6 8 2 কেৰি থাকিলে 5 স্কুৱেৰ মানে 5 ইনটু 5 25 25 প্লাছ 8 34 লাগিব কিমান টাইম লাগিলে এইটো কৰিবলৈ বুজি পাইছে নে কেনেকৈ কৰিছোঁ মই ফার্স্ট আমি কি করব এটু এটু স্কয়ার করব মানে 3 স্কয়ার টু করব 3 স্কয়ার কইলে কি হবে 9 হ্যাঁ সো 9 কে দিলু 9 লিখিলু তারপর আমি কি করব 7 ইনটু 3 ইনটু 2 করব গুটেটা ইনটু কইলু কি মানে হবে এটু যে 6 7 6 যে 42 42 42 হল এটু 42 হল 42 আমি কি লিখিম 2 টু লিখিম আর 4 টু কেৰি কৰি থৈ দিম ঠিক আছে 4 টু কেৰি আছে এতিয়া নেক্সট আহিলে আকৌ লাষ্টটো 7 স্কুৱেৰ মানে 7 ইনটু 7 49 49 প্লাছ 4 42 কেৰি আছিলে 49 প্লাছ 4 53 53 এইটো 5 3 2 9 বুজিলে কেনেকৈ কৰিলো ইজি আছে এইটো খালি প্ৰেক্টিছ কৰিব লাগিব অলপ এনেকুৱা টু টু ডিজিট নাম্বাৰটো এতিয়া হ'ব দে মানে 100ৰ তলৰখিনি 49 স্কুৱেৰ এতিয়া এইটো কৰোঁ কি হ'ব ফাৰ্ষ্ট আমি কি কৰোঁ 9 স্কুৱেৰ কৰিলোঁ 81 ওৱান 82 কেৰি থাকিলে হয় তেনেকৈ 4 ইনটু 9 ইনটু 2 কিমান হ'ব 4 2 8 8 9 72 72 প্লাছ 8টো আছিলে নহয় 8টো হ'লে কি হ'ব 80 8টো কেৰি আছিলে 80 হ'লে 0টো আমি তোলোঁ আকৌ 8টো কেৰি কৰিলোঁ নেক্সটটো 4 স্কুৱেৰ
और उसको मैंने 4 into 4 तो मैंने 16, ऐसे 16 प्लस 8 तो मैंने वो 24, सो ये तो 24, बुझ बैल है कहना कोई लोग, सो एक ही अपने को अलग शॉर्ट ट्रिक्स सुन्दर टाइम तो सेव हुआ परीक्षा, सो एक अने मैं ब्लैक पॉइंट स्वाजी, सो आरो शॉर्ट ट्रिक्स ऐसे जने के मैं अपने लाइन लाइन सब के नहीं काम स्क्वायर टुलवाओ शॉर्ट ट्रिक्स ऐसे, सो एक ही लाइन लाइन क्या मैं, सो आज तो ये तो सो चैनल लाइक और सब्सक्राइब कर लेना पड़ेगा और कोई थको जूनियर सीजनस एग्जाम 29 और बाकी खेल पावर पाम और इतनी आसे सो एक प्रैक्टिस कर जीवन प्रैक्टिस कर ठीक है सो थैंक यू।